여러분, 제 환자 중 한 분이 작년 겨울부터 기침을 하셨습니다. 감기인 줄 알고 그냥 넘기셨죠. 약국에서 기침약 사드시고 따뜻한 물 드시고 꿀물도 드셨습니다. 그런데 석 달이 지나도 기침이 안 멎었습니다. 그때도 그냥 나이 먹으니까 그런가 보다 하셨어요. 결국 병원에 오셨을 때는 이미 폐암 3기였습니다. 손을 쓸 수 없는 상태였습니다. 저는 35년간 내과 전문의로 일하면서 수천 명의 환자를 봐왔습니다. 그 중에서 가장 후회스러운 케이스가 바로 이렇게 기침을 방치하신 분들입니다. 좀 더 일찍만 오셨어도라는 말을 정말 많이 했습니다. 오늘 이 영상을 끝까지 보시지 않으면 여러분도, 여러분 가족도 똑같은 실수를 하실 수 있습니다.